ఆడవాళ్ళలో దగ్గిన, తుమ్మిన, లేచి నిలబడిన యూరిన్ అనేది లీక్ అయిపోతూ ఉంటుందన్నమాట. ఇది చాలా మందికి ఉన్నా కూడా వాళ్ళు పక్క వారికి చెప్పుకోలేరు. పెళ్ళిళ్ళకి వెళ్ళరు, పార్టీలకి వెళ్ళరు, సినిమాలకి వెళ్ళరు. ఎందుకంటే యూరిన్ లీక్ అయిపోతూ ఉంటుంది. వాళ్ళు దగ్గిన, తుమ్మిన, లేచిన, నిలబడిన. దాన్నే స్ట్రెస్ యూరినరీ ఇన్కాంటినెన్స్ అంటూ ఉంటారు. సో స్ట్రెస్ యూరినరీ ఇన్కాంటినెన్స్ ఎందువలన వస్తుంది అని అంటే కనుక యూజువల్గా మన యూరిన్ కంట్రోల్ చేసే మజిల్స్ అనేవి ఉంటాయి పెల్విస్లో. ఆ యూరిన్ కంట్రోల్ చేసే మజిల్స్ ఎప్పుడైనా వీక్ అయితే యూరిన్ కంట్రోల్ చేసే పవర్ అనేది తగ్గిపోతూ ఉంటుందన్నమాట. స్ట్రెస్ చేసినప్పుడు అంటే అబ్డామినల్ ప్రెషర్ పెంచినప్పుడు దగ్గిన, తుమ్మిన, సడన్గా లేచి నిలబడినా ఎప్పుడైతే వీక్ అయిపోతున్నాయో మజిల్స్ అది లీక్ అయిపోతూ ఉంటుంది. అంటే దీనికి 100% ట్రీట్మెంట్ ఉంటుంది. యూరాలజిస్ట్ని కలిస్తే ఫస్ట్ స్టేజ్లో మీకు మెడికల్ మేనేజ్మెంట్ ప్లస్ ఎక్సర్సైజెస్ మీకు చెప్తారన్నమాట. చాలామందికి మందుల ద్వారా ఎక్సర్సైజ్ ద్వారా తగ్గిపోతుంది. ఒకవేళ మీకు తగ్గలేని పక్షంలో చిన్న సర్జరీ, ట్రాన్స్ ఆబ్చురేటర్ టేప్ సర్జరీ, హార్డ్లీ ఇట్ విల్ టేక్ 15 to 20 minutes. సర్జరీ మీరు చేసుకున్నట్లయితే కనుక పర్టికులర్ ప్రాబ్లం నుంచి మీరు కంప్లీట్గా ఉపశమనం పొందుతారు.